హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దక్షి రాక్స్. ఈరోజు మనం ఒక ఎలక్ట్రిక్ కెటల్ని అయితే అన్బాక్సింగ్ చేయబోతున్నాం ఫ్రెండ్స్. అండ్ దీని గురించి పూర్తి డీటెయిల్స్ అయితే నేను మీకు ఈ వీడియోలో షేర్ చేస్తాను. అంతకన్నా ముందు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. వైడ్ సిచ్యువేషన్లో మనకి ఇది చాలా యూస్ఫుల్గా ఉంటుంది ఫ్రెండ్స్. అండ్ అలాగే వింటర్ కూడా స్టార్ట్ అవుతుంది కాబట్టి కొంచెం హాట్ వాటర్ ప్రిఫర్ చేయాలి కదా, అందుకోసం అయితే మనం ఇది తీసుకోవాల్సిందే. చూస్తున్నారు కదా ప్రోడక్ట్. మనకి బాక్స్ ఓపెన్ చేయగానే ఇలా చిన్న బాక్స్ ఉంటుంది ఫ్రెండ్స్ కెటిల్కి. దీని కంపెనీ వచ్చేసి ప్రెస్టేజ్ కంపెనీ ఫ్రెండ్స్. అండ్ దీని కెపాసిటీ వచ్చేసి 1 లీటర్, మేడ్ ఇన్ ఇండియా ఫ్రెండ్స్. అండ్ అలాగే మనకి దీని కాస్ట్ వచ్చేసి 1695 రూపీస్ పడింది. అండ్ దీని డీటెయిల్స్ అయితే మనం అక్కడ చూడవచ్చు. అండ్ అలాగే మనం దీని ఫ్యూచర్స్ కూడా ఇక్కడ చూసేయచ్చు. నేను ప్రోడక్ట్ అనేది ఓపెన్ చేసిన తర్వాత మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ 1 ఇయర్ వారంటీ ఇచ్చారు, చూస్తున్నారు కదా. ఇంకా మనం బాక్స్ని అయితే ఓపెన్ చేసేద్దాం. ఈ వీడియో అయితే జస్ట్ ఫర్ ఇన్ఫర్మేషన్ పర్పస్ ఫ్రెండ్స్. మనం ఆల్రెడీ ప్రెస్టేజ్కి సంబంధించి చాలా ఐటమ్స్ అయితే యూస్ చేస్తూ ఉంటాము. ఇలా బాక్స్ అయితే ఓపెన్ చేసాము. ఓపెన్ చేయగానే మనకి ఒక కవర్లో మనకి కెటిల్ అయితే కనిపిస్తుంది. దాన్ని కూడా బయటికి తీసి ఓపెన్ చేద్దాము. చూస్తున్నారు కదా, ప్యాకింగ్ అనేది బాగా ఉంటుంది ఫ్రెండ్స్. ఇలా చూసి తీయగానే మనకి కెటిల్ అనేది ఉంది. అండ్ చూస్తున్నారుగా, ఇది మెయిన్ బాడీ ఆఫ్ ది కెటిల్. మనకి బాగుంది, స్టెయిన్లెస్ స్టీల్ అనమాట అది. ఇక బేసిక్గా ఫస్ట్ పార్ట్ ఆఫ్ ది కెటిల్ ఫ్రెండ్. దీనికి కనెక్టింగ్గా కూడా సెకండ్ పార్ట్ కూడా ఉంది, అది కనెక్ట్ చేసి చూపిస్తాను. అంతకన్నా ముందు దీని ఫ్యూచర్స్ అనేది ఒకసారి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. అవి వచ్చేసి ఫస్ట్ లిడ్ లాక్డ్ సిస్టమ్ ఫ్రెండ్. మనం ఇది లాక్ ప్రెస్ చేసి మనం ఓపెన్ చేయాల్సి ఉంటుంది. ఇంకా సెకండ్ వచ్చేసి మనకి స్టెయిన్లెస్ స్టీల్తో ఉంటుంది. అండ్ అలాగే మెజర్మెంట్స్ కూడా ఉంటాయి ఫ్రెండ్స్, 1 లీటర్, 1/2 లీటర్ అలా. మళ్ళీ లిడ్ క్లోజ్ చేయాలంటే ప్రెస్ చేసి క్లోజ్ చేయాలి. అండ్ ఇది ఆన్ ఆఫ్ బటన్, ఇది పవర్ ఇండికేటర్. అండ్ అది నెక్స్ట్ కింద ఉంది కనెక్టర్ అన్నమాట. మొత్తంగా ఇది కెటిల్ గురించి. దీని కింద సెకండ్ పార్ట్ బేస్ ఉంది కదా, అది కూడా ఓపెన్ చేసి చూద్దాం. రాను బాక్స్ టైప్ ఉంది ఫ్రెండ్స్. మనకి మెయిన్గా పవర్ సప్లై ఇక్కడి నుంచి జరుగుతుంది. ఎస్ ఫ్రెండ్స్, ఇది వచ్చేసి సెకండ్ పార్ట్ ఆఫ్ ది కెటిల్ అనమాట. మ్యాక్సిమం మనం దీన్ని కూడా బాగా యూజ్ చేయాలి. చూసారు కదా, వైర్ కనెక్షన్తో వచ్చింది మనకి. ఇది సాకెట్ అనమాట. మనకి ఇది కూడా చాలా బాగా ఉంది. నెక్స్ట్ ఇంకా మనకి బుక్లెట్ కూడా ఇచ్చారు. మనం ఏవైనా ప్రోడక్ట్ గురించి రిఫర్ చేయాలి అనుకుంటే ప్రాపర్గా మనకి బుక్లెట్ అనేది కొంచెం హెల్ప్ చేస్తుంది అనమాట. ఇంకా అన్ని ప్రోడక్ట్స్కి ఇది కామన్గా ఉంటుంది. మనం ఒకసారి దీన్ని కూడా కనెక్ట్ చేసి ఎలా వర్క్ అవుతుంది అండ్ అలాగే ఎలా యూజ్ చేయొచ్చో చూద్దాం. ఇక్కడ వచ్చేసి నేను కనెక్ట్ చేయడం చాలా ఈజీ ఫ్రెండ్స్. మనం కరెక్ట్గా పిన్ పాయింట్ చూసుకొని ఫిక్స్ చేస్తే ఈజీగా ఫిట్ అయిపోతుంది. అండ్ అలాగే దీని ఇంకో ఫీచర్ ఏంటంటే మనకి 360 డిగ్రీస్ రొటేటబుల్ అవుతుంది, ఈజీగా కనెక్ట్ చేసేసుకోవచ్చు. నాకైతే కొంచెం వైర్ లెంత్ అనేది కొంచెం తక్కువగా ఇచ్చారనిపించింది. అది కూడా మనం సాకెట్స్ దగ్గరలో ఉంటే మేనేజ్ చేయొచ్చు. ఇంకా కనెక్ట్ చేసి చూపిస్తాను. ఇట్లా పెట్టేసి మనం ప్లగ్ని సాకెట్లో పెట్టేసి అక్కడ ఆన్ చేసేసుకుందాం. దీన్ని మల్టీపర్పస్గా కూడా యూజ్ చేసుకోవచ్చు ఫ్రెండ్స్. టీ, కాఫీ, పాలు అండ్ అలాగే సూప్లు అట్లాంటి వాటన్నిటికీ యూజ్ చేసుకోవచ్చు. నేను అక్కడ ఆన్ చేసేసాను. ఇక్కడ చూస్తున్నారు కదా, ఆన్ ఆఫ్ మనకి వర్క్ అవుతున్నట్టు చూపిస్తుంది. మీకు ఒక డెమోలో వాటర్ని ఫిల్ చేసి బాయిల్ చేసి చూపిస్తాను ఫ్రెండ్స్. అండ్ మనం వాటర్ని ఫిల్ చేసేటప్పుడు కింద బేస్ పాయింట్కి టచ్ అవ్వకుండా నీట్గా ఫిల్ చేసుకోవాలి. ఇలా ఫిల్ చేసుకున్న తర్వాత మనం లిడ్ని క్లోజ్ చేయాలి. లిడ్ క్లోజ్ చేసి మనం
ఇలా ప్రాపర్గా లిడ్ని క్లోజ్ చేసుకోవాలి ఫ్రెండ్స్. క్లోజ్ చేయగానే మనం స్విచ్ బోర్డ్లో స్విచ్ని ఆన్ చేసుకోవాలి. అండ్ అలాగే కెటిల్ దగ్గర కూడా ఆన్ చేసేసుకుంటే మనకి రెడ్ ఇండికేటర్ అనేది ఇండికేట్ చేస్తుంది. అండ్ అలా ఇట్లా వాటర్ అనేది బాయిల్ అవ్వగానే అది ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. మనం వాటర్ అనేది ఎలా బాయిల్ అయినాయో చూసేద్దాం. మనం ఇన్స్టెంట్గా మ్యాగీ, ఈవెన్ సూప్ అట్లాంటివి కూడా చేసేసుకోవచ్చు ఫ్రెండ్స్. చూసారు కదా. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్, షేర్, కామెంట్.